ล้สิเที่ยงแล้วพี่น้อง แดดก็แฮงจ้าแฮงฮ้อนคัก ป๊าด แดดหยังว่าฮ้อนคักฮ้อนแน่เลยพี่น้อง เบิ่งดู พุ้นน่ะ ผู้ขายน้ำอ้อยก็ยืนตากแดด ทางนี้มันขายอันบักม่วงค่ะ พุ้นน่ะ ได้รถแล้ว แล้วมาขายบักม่วง กับรถขายน้ำอ้อยอยู่คนละฝั่งพี่น้อง ป๊าด แดดคักแดดแน่เนาะ โอ้ย แต่อยู่ในฮ่ม แต่นั่งอยู่ในฮ่มนี่ก็ว่ามันแดดคักอยู่ ผู้ออกแดดนี่คือสิ โอ้ย เหี่ยเปียกเบิดละพี่น้อง เบิ่งทรง พุ้นน่ะ รถก็แล่นไล่ๆ จักรถไปจักรถมาเนาะพี่น้องเนาะ ขนาดน้ำมันแพงก็ได้แล่นคือเก่า น้ำมันถูกก็แล่นคือเก่า แพงก็แล่นคือเก่า พุ้น เฮ็ดจั่งใดเนาะพี่น้องเนาะ เพราะว่าเป็นแนวพาเฮาไปก็คือน้ำมันนี่ล่ะ มาขายของสิก็บ่มีน้ำมันก็มาบ่ได้ เฮาก็ต้องซื้อคือว่าเนาะพี่น้องเนาะ พุ้นน่ะ พุ้น ตาบุญนั่งอยู่พุ้นพี่น้อง พุ้น ทางพี้ก็แม่นเพิ่นขายบักม่วง ป๊าด บรรยากาศไม่ได้มันฮ้อนเอาคักพี่น้อง ฮ้อนแท้ฮ้อนว่า โอ้ย พุ้นน่ะ หม่องนั่งหลบพี่น้อง เสาต้นเดียวพอได้ฮ่ม ป๊าด สูสิได้แต่ละบาทแต่ละเบี้ยลำบากปานนี้ตั๊วนี่พี่น้อง หายากเนาะเงินเนาะ หาง่ายใช้ง่ายพี่น้อง ผู้หานี่บืน บืน บืน ผู้หา หาคักหาแน่พี่น้อง เบิ่งดู แดดนั่นแดดนั่นแดดอะ บ่มีฮ่มเฮาบัดสิอยู่เนาะพี่น้อง มันไฟแดงเด้ ก็ได้นั่งตากแดด ซั่วสิขายได้แต่ละขวด โอ้ ลำบากอีหลีเนาะพี่น้องเนาะ มาเบิ่งลาวเฮ็ดแล้วค่อยรู้ เพราะว่ายายก็บ่มาขายนำจักเทื่อเนาะ เพิ่งมานี่ล่ะ ลาวเอิ้นมาเป็นหมู่ มาเบิ่งดูว่าข้อยขายสิเป็นจั่งใด ว่าซั่นลาวว่า นี่ล่ะ เบิ่งเอาโลดพี่น้อง เงินซั่วละบาทแต่ละเบี้ยซั่วสิหาได้ พุ้นน่ะ น้ำมันแพงปานใดก็ได้ขับได้เคลื่อนคือเก่า เพราะว่ามันเป็นแนวพาเฮาไปเนาะ หาเงินก็แม่นน้ำมัน พาไปหั่นพาไปนี่ก็แม่นน้ำมันพาไป ลิตรเท่าใดก็สิได้เติมตั๊วพี่น้อง แม่นบ่ เออ ลิตรเท่าใดก็สิได้เติม เพิ่นพาเฮาไปแหม ขับเครื่องด้วยน้ำมันอันใดก็ได้ บ่มีน้ำมันเฮาก็ไปบ่ได้ ไฟแดงแต่เพิ่นมีรถไฟฟ้าเนาะ จักรยานไฟฟ้านี่เพิ่นก็เสียบชาร์จอยู่บ้านเพิ่นก็ไปโลด เพิ่นบ่ได้ยากกับน้ำมันแหล้ว แต่เฮานี่ก็ต้องหาเงินเติมน้ำมัน แล้วก็เติมน้ำมันหาเงิน หาเงินเติมน้ำมันคือเพิ่นว่านั่นล่ะไป ซุมื้อนี้ ขายของยังสิค่าน้ำมันก็เอาไปก็พอดี หาเงินเติมน้ำมัน เติมน้ำมันหาเงินอยู่พอเท่านี้ผู้ใดก็ได้ ผู้เพิ่นมีเงินมีคำก็บ่ว่าดอกเนาะ ผู้ราษฎรนี่ติ ยุคข้าวยากหมากแพงก็สู้ๆ คือว่านั่นล่ะพี่น้อง เฮ็ดจั่งใดเด้ ก็ต้องอยู่ อยู่กับมันให้มันได้พี่น้อง ต้องอยู่กับมันให้มันได้ ยุคข้าวยากหมากแพงมาฮอดแล้วเด้อพี่น้องเอ้ย ผู้ใดบ่เคยเห็นก็เห็นซะบัดทีนี้ น้ำมูกน้ำมันบ่เคยขึ้นปานนี้จักเทื่อ แพงไปเบิดซุอย่าง แพงเบิดซุอย่างซุแนว จักสิว่าจั่งใดเนาะพี่น้องเนาะ พุ้น พุ้น แต่พุ้นก็ย่างขายอ้อยอยู่ด้านนั่นล่ะพี่น้อง นี่ อันนี้ นี่ก็ขายบักม่วง ขายบักม่วงอันนี้ก็ได้ ผู้ใดอยากกินส้มกินแซวก็จอดซื้อ อยากนอนจั่งซี้ก็พอแก้ง่วงอยู่เด้พี่น้อง ส้ม อันนี้คันฮ้อนๆ นี่กินหวานก็มีแฮงจักหน่อยอยู่เด้นี่ก็ได้ เออ น้ำอ้อยนี่ เย็นๆ ใส่น้ำแข็งใส่ละ กะว่ามันสินั่นแล้วก็ไปใส่ถังน้ำแข็งไว้ แล้วก็เย็นๆ มาขาย พิ่นรถก็แล่นไปแล่นมาพี่น้อง ไฟแดง บางทีก็รถหลายคือว่าล่ะเนาะ มีทางขึ้นไปอุดร ไปทางขึ้นอุดร ทางนี้ก็เข้าไปในหนองบัวลำภูค่ะ ทางนี้ โอ้ย มานั่งเบิ่งรถอยู่นี่พี่น้อง แล่นวุ่นวันวุ่นวันอยู่ ฮอดไฟแดงก็จอดไล่ซ้ายไว้ โอ้ เนาะ รถนี่ย้านไฟแดงอีหลีเด้ จอดเบิด ไฟเขียวก็อยู่บ่ได้ ต้องไปตั๊ว นี่ก็ถ่าให้ไฟเขียว พอไฟเขียวเพิ่นก็ไปเด้พี่น้อง อยู่บ่ได้นี่ไฟเขียวเนี่ย ทางนั้นคือกัน ไฟแดงขึ้นก็ต้องจอด อยากไปปานใดก็ต้องอดเอาตั๊ว เมื่อได้ว่านั่งแนมอยู่นี่วินเลยเด้พี่น้อง นี่วินรถ ดมยาดมหลายเทื่อแล้ว ฮ้อนแหมพี่น้อง ฮ้อนไห้ฮ้อนขาด แต่ว่าคันออกไปเทื่อเดียวก็อยู่ได้อยู่ดอกพี่น้อง คือจั่งเฮ็ดงานนั่นล่ะ เฮาก็คิดว่า โอ้ คือฮ้อนแท้ กูสิเฮ็ดได้บ่น้อ เนาะ ว่าซั่น ออกไปแล้วก็เฮ็ดได้คือเก่า เพิ่นเฮ็ดได้คือเก่าล่ะพี่น้อง คันออกไป อันนี้ตาบุญลาวก็ว่าไปของแข้งของขาแล้ว ลาวว่าเนาะ มาเฮ็ดหยังลาวว่า นั่งเบิ่งรถ ซุมื้อนี้รถโดยสารคนก็ขี่น้อยเนาะพี่น้องเนาะ มีแต่รถส่วนตัวผู้ใดไผมัน ขับรถไผรถมัน รถก็เต็มท้องถนนอยู่ไสก็ได้ บ่ว่าบ้านนอก บ่ว่าในเมือง มีแต่รถแต่ลาพี่น้อง มานั่งเบิ่งอยู่นี่จนวินยังว่าพี่น้องนี่ แต่ว่าให้ย่างไปเฮ็ดก็เฮ็ดได้อยู่พี่น้อง บ่ว่าเฮ็ดบ่ได้ เฮ็ดได้อยู่ แต่ว่าผู้นั้นลาวว่าจะไปของแข้งของขาข้อยว่าซั่นลาวว่า ก็เลยนั่งเป็นหมู่ลาวอยู่นี่ล่ะ จักหน่อยนี่ก็สิได้พาลาวกลับแล้วล่ะพี่น้อง ลาวสิได้ไปเฮ็ดงานบัดนี้ จะได้ไปทำงานต่อแล้วตาบุญนี่ ออกจากนี่ก็เมือบ้าน อาบน้ำ พักนิดหน่อย นอนพักจักหน่อย ตั้งเวลาไว้ให้ลาว ลาวสิไปก็ปลุกพี่น้อง คือว่าหั่นล่ะ อาบน้ำแล้วกินข้าวแล้วนี่ โอ้ย พี่น้องเอ้ย ลาวนี่นอน กะว่าฮอดเวลาสิไปทำงาน ยายก็ปลุก นั่นล่ะพี่น้อง เศรษฐกิจซุมื้อนี้ต้องดิ้นรนล่ะพี่น้องเอ้ย บ่ดิ้นรนก็อยู่บ่ได้คือว่า ถ้ามันแพงก็ต้องไปคือเก่า หาเงินเติมน้ำมันไปทำงาน เพื่อจะได้ไปทำงาน หาเงินมาเติมน้ำมันไปทำงาน คือเพิ่นว่านั่นล่ะ บ่ผิดกันเลย หาเงินไปทำงาน ทำงานหาเงินเติมน้ำมัน โอ้ย ปานใดสิลงเนาะน้ำมันเอ้ย เพิ่น ผู้ใดมีรถหลายคันก็ โอ้ย คักละพี่น้องเอ้ย ผู้ใดมีหลายคัน บรรยากาศ ไฟแดงทางขึ้นไปอุดรค่ะ แล้วก็เข้าไปหนองบัวลำภู อีซูซุ อีซูซุหนองบัวลำภูค่ะ จักหน่อยสิได้พาตาบุญกลับแล้วล่ะค่ะ เพราะว่าใกล้เวลาลาวแล้ว กินข้าวเที่ยงข้าว